제주도 오래전부터 나는 이런 꿈을 꾼다 그 섬이 제주도라는 건 아는데 한 번도 가본 적은 없다 한국에선 사람들이 결혼의 섬이라고들 하고 신혼부부들이 첫날 밤을 보내는 섬이라고들 한다 내가 왜 이 꿈을 꾸는진 나도 잘 모르겠다 내가 들판 한가운데 있고 사람들이 나를 둘러싸고 있고 태양이 날 쓰다듬고 바람이 나를 통해 들어오는 그런 꿈 고맙습니다 경기의 전장